내가 건넨 편지를 썼죠. 꿈에 나온 그댈 꿀꺽하고 삼켰더니 책도 한 권 써낼 준비가 됐죠. 흑백을 더 좋아하고 사람의 뜨거운 눈물보단 미지근한 커피를 더 좋아하는 우리는 오랫동안 행복하게 살았답니다. 유난히 뜨겁게 앓던 지난 여름을 이별 세세 장쯤에 썼어요. 나무와 호수 중간쯤에 있는 동물들도 사탕으로 속삭여 데려왔고요. 해가 뜨면 부서질 말보다 침묵을 더 사랑하고 구름의 몽실한 감촉보다 차분한 빗소리를 더 사랑하는 우리는 행복하게 살았답니다. 우릴 괴롭히던 괴물들은 사라지고 작은 집과 동물들이 나왔어요. 다시는 어디에서 한참 멀리 있고요. 사랑은 그보단 가까이 뒀어요. 앞으로의 할 일을 하나 둘씩 떠올려 단어 하나하나 주어 적었어요. 마지막엔 그 누구도 의심할 수 없을 때야. 우린 오랫동안 행복하게 살았답니다. 감사합니다.